มรดกธรรมกำมือ ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศิลา ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมงเจ๊า รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ท่านก็ได้ฮับสัญญาณนี้ก็แล้วก็ส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี ได้มีจิตเป๋นกุศล เสียสละเวลาอันมีค่าของเปิ้น ไปเกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟังอยู่ ณ ขณะนี้ ตี้ได้เปิดวิทยุฟังอยู่ ณ ขณะนี้ ตี้ไหนๆ ก็ต๋าม ก็โดยอาศัยความเสียสละเวลาอันมีค่าของทางสถานี ได้เอาไปหื้อแก่ปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟัง บางท่านบางคนก็ฟังทางเฟซทางไลน์ ฟังได้ทั่วไป ฟังได้ทั่วไปทางโทรศัพท์ ก็เป๋นอันสะดวกสบายในก๋านใจ๊เทคโนโลยีหื้อเป๋นประโยชน์ แก่ปอออกศรัทธาญาติโยมทั้งหลาย ต้องขอขอบคุณอนุโมทนา เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศล ตลอดเถิงศรัทธาสาธุชนผู้ฟังทุกท่าน อาตมาได้นำเอาพระธรรมเตสนาจาดกมาเตสน์เตสนาเป๋นประจ๋ำในรายก๋านมรดกธรรมกำเมือง วันนี้ก็ยังอยู่ในเรื่องของสุวรรณศิรสา ศิรสานี่หมายถึงหัว ในต๋อนตี้ 4 ตี้ผ่านมาเมื่อวันจันทร์ตี้แล้ว ขอกล่าวเถิงยังเมืองปาราณสี อันเป๋นเมืองตี้เจ้าศิรสาถือกำเนิดเกิดอยู่ พญาเจ้าเมืองปาราณสีมีลูกเถิงสามคน มีลูกสาวสามคนก่อน ทีนี้บังเอิญเจ้าศิรสานี่ก็มีใหญ่โตขึ้นมาแล้ว มีอายุ 10 กว่าแล้ว เกือบจะ 20 แล้ว ก็มีความประสงค์อยากจะมีกู้ครองหอ อยากจะมีกู้ครอง ด้วยบุญญาปารมีอย่างใดก็บ่ฮู้ นึกขึ้นได้ว่าอยากได้ลูกสาวคนหล้าของพญาเจ้าเมือง ทั้งๆ ตี้บ่เกยหันกั๋น ก็ด้วยบุญญาปารมีสื่อกั๋นด้วยจิตด้วยใจ๋กั๋นทำนองนั้นน่ะ สื่อกั๋นด้วยบุญญาปารมี เจ้าศิรสามีความปรารถนาอยากจะมีกู้ครอง ก็เลยมาปรึกษากับแม่จันทาน ขอหื้อแม่เนี่ยไปอู้ไปจ๋า ไปสู่ขอหื้อกำ เนี่ย โอ้ แม่ก็ตกอกตกใจ๋กะ ในสภาพของลูกของเฮาอะ มีก้าหัว แล้วก็จะไปสู่ขอเถิงลูกของพญาเจ้าเมือง ลูกของพญาเจ้าเมือง นึกแล้วมันเหมือนกับฟ้ากับดิน แม่จันทานึกอย่างนั้น โอ้ ก็ถูกลูกศิลาสาเล้าโลมอยู่ตึงวันตึงวัน แม่ก็ทดทนบ่ได้ ก็จ๋ำเป๋นจ๋ำต้องไป ไปตึงนั้นตึงนี้ ไปตึงตี๋นขวางอะ เมื่อไปเถิงแล้วก็ไปรายงานหื้อหมู่อามาตย์ อามาตย์ โอ้ ข้าบ่เอาเรื่องเน่อ ข้าบ่ฮู้เรื่องเน่อ เรื่องนี้ข้าบ่ฮับตี้จะไปอู้พญาเจ้าเมืองเน่อ อามาตย์คนตี้นึ่งก็บ่เอา บ่ยอม บ่จะไป บ่ยอมตี้จะไปรายงานหื้อพญาเจ้าเมือง คนตี้สองก็บ่ยอมแหละ คือมานึกเถิงสภาพของเจ้าบ่าว ป้อจายและแม่ญิง ทีนี้คนตี้สามก็มีความอินดูเฮ้ย อามาตย์คนตี้สามเมื่อได้ฟังนางจันทานมาขอร้อง โอ้ ร้องห่มร้องไห้มาขอร้อง หื้อไปอู้กับพญาเจ้าเมือง พญาพรหมทัตจะยอมไป เสอามาตย์คนตี้สามไปรายงานหื้อกับพญาเจ้าเมือง พญาพรหมทัต อันเป๋นพญาเจ้าเมืองปาราณสี พญาเจ้าเมืองฟังแล้วก็ เออ บ่เป๋นหยัง เมื่อเขามีบุญญาปารมี เมื่อมีบุญญาปารมีอยากจะได้ลูกสาวคนหล้าก็ได้ แต่ต้องมีข้อแม้เน่อ มีข้อแม้ ถ้าป้อจายคนนั้นมีความสามารถ มีสติปัญญา ตี้จะสร้างขัวเงินขัวคำ ตั้งแต่บ้านมาจ๋นเถิงพระราชวังเนี่ย ข้าก็จะยอมยกลูกสาวหื้อ แต่ถ้าทำบ่ได้เน่อ ความหลงใหลในรูปโฉม นี่ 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 พญาเจ้าเมือง นางเขมานี่ถือว่าเป๋นผู้ตี้ผมสวยงามแล้วก็หลงใหลในรูปโฉม เขมาทรงหลงใหล อามาตย์ก็ปิ๊กไปอู้หื้อนางจันทานเป๋นอย่าง เป๋นอย่างดังตี้กล่าว นางจันทานตกอกตกใจ๋ โอ้ จะเอาจีวิตมารอดเหียก้า พัดปอกศรัทธาญาติโยมตังหลาย เรื่องราวของศิลสา สุวรรณศิลสา ต๋อนตี้สี่ ก็จบลงเพียงแค่นั้น วันนี้เฮามาสดับฮับฟังพระธรรมเตสนา สุวรรณศิลสา ต๋อนตี้ห้า เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญจะมาธัมมเตสนาสัมปัตตา สุวรรณศิลสา ดังได้เตสนามาตี้สวาด มีรัศมีสวาดมาเถิงผูกถ้วนห้านิยายธรรม ปางเมื่อพระองค์คำพรหมทัตเจ้า จักถามลูกเต้าผู้มีผู้ปี้เก๊า จื้อว่าสุวรรณเตวี ว่าปุตติเหย เจ้าป้อเจ้าจุ่งกึ๊ดผ่อไปยาว เจ้าก็เป๋นสาวเป๋นปี้เก๊า เจ้าจะกึ๊ดดังลือจา ป้อจักวิวาห์กับศิลสาหนอเนา ในเร็ววันนี้เล่า เจ้าจักว่าอย่างใดจา สุวรรณกราบไหว้ว่า ข้าลูกไท้บ่ยินดี คนบ่มีร่างก๋ายครบถ้วน มีแต่ศีรษะล้วนๆ ข้าลูกก็ยินละอาย คนบ่มีร่างก๋ายตี๋นมือแข้งขาเดินได้ ข้าลูกไท้บ่ผาถนา เต้าจึงถามสุวรรณจันทา ผู้ถ้วนสองนั้นเล่า ว่าดูราเจ้าสุวรรณจันทา ป้อจักวิวาห์กับศิลสาหนอเนา ป้อหันว่าดีแต๊เล่า เอาเต๊อะลูกเต้าสุวรรณจันทา สมดังกำผาถนาของป้อ จักได้สืบต่อราชวงศ์ เปื้อเมื่อเจ้าประสงค์ ป้อจักยกหื้อ อย่าขัดด้านดื้อ จุ่งฟังกำ ป้อจักปั๋นเงินปั๋นคำเครื่องแก้ว ตกลงใจ๋แล้ว จะสร้างผาสาทหอใจ๋หลังงามวิเศษสะอาด เหมือนดั่งผาสาทวิมานอินทร์ หื้อเจ้านรินทร์อยู่กิ๋นกับศิลาสาหน่อเนา ขอลูกเต้าเจื้อป้อสักกำเต๊อะเน่อ นางก็กราบองค์กำป้อเจ้า ข้าลูกเต้าขอกราบอภัย ข้าเจ้าบ่มีใจ๋ในศิลาสาหน่อแก้ว กั๋นได้กั๋นแล้ว เจ้าก็ยินละอาย เพราะคนบ่มีร่างก๋ายลักษณะบ่ครบถ้วน มีแต่ศีรษะล้วนๆ ตั้งอยู่เดียวดาย มันจักเป๋ วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายบัว มรดกธรรมกำมือ ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่าไม่เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสง ส่วนสุวรรณกัน ทุกลมหายใจตั้งจิต ทายกมือสากราบไหว้ว่า ข้าลูกไทยปินธิดา ขอองค์ราชาป้อเจ้าป้อแม่ กึ๊ดเถิงลูกเต้าเป๋นคนดี กึ๊ดแต่สิ่งมีประโยชน์ หื้อรุ่งโรจน์อนาคตา ต๋ามพระมารดาผู้เป๋นป้อ กึ๊ดใจ๋ต่อตางดี เป๋นศักดิ์เป๋นศรีแก่ลูกเต้า ป้อเป๋นเจ้าครอบครองเมือง ลูกจักขัดเคืองบ่ถูก ข้าเจ้าเป๋นลูกต้องเจื้อฟังกำป้อ เถิงป้อจักจ๋ำไปตางดีและตางชั่ว คนเขาฮู้ทั่วปารา ถูกเกิดลูกเกิดมาจากอุราป้อเจ้า ป้อเลี้ยงลูกเต้าบ่เสียแรง บ่กระด้างแข็งกับป้อ เพราะป้อสร้างผ่อลูกเป๋นคน ป้ออับจนเดือดร้อน บ่อืดอ้อนเรื่องเงินทอง สมใจ๋ปองตุ๊กสิ่ง สุขล้ำยิ่งแต่เดิมมา ลูกขอปราบปาตาป้อเจ้า ขอเป๋นร่มเกล้าโพธิ์ทอง ลูกขอสนองคุณป้อจักติดต่อ ขอสิ่งใดๆ ลูกขอต๋ามใจ๋ป้อแม่ เพราะกึ๊ดเถิงบุญคุณของป้อแม่ตี้ได้การุณเลี้ยงลูก ฮู้ผิดถูกเจริญวัย สุดแล้วแต่พระทัยของป้อเจ้า ขอน้อมเกล้ากราบวันตาและนาป้อเหย ราชาตัสสะวจนัง สุตวา ส่วนพระยาพรหมทัตราชา เมื่อได้ฟังธิดาลูกหล้าพระเจ้าฟ้าจมจื้นยินดี ต้าวจึงสั่งเสนาอามาตย์พร้อมอัครราชา นางปิมปาน้องเน่า โสมน้อมเน่าอยู่เรียงราย ตกแต่งก๋ายตั๋วหน้า ตัดเสื้อผ้าอย่างดีงาม ติดต๋ามองค์ต้านเจ้า จักไปบ้านหน่อเน่ากุมาร ไต่ต๋ามสะพานงามวิเศษ เดินต๋ามทัพพระบาทตรงธรรม แป๋งขัวเงินขัวคำไต่เต้าไปรอดเถิงบ้านเจ้าศิลาสา ขึ้นเถิงกาวาพร้อมพรั่งประดับประดานั่งบนอาสนะ เรียกนางจันทานมาตี้ใก้พระบาทไท้สั่งบัญชา หื้อนำเอาศิลาสามาเฝ้า นางก็น้อมเกล้ากราบวันตา บ่สามารถนำมาเฝ้า เข้าเฝ้าพระศิลาสา เพราะศิลาสาหน่อเน่าบ่มีร่างกาย มีแต่ศีรษะด้ายๆ ตั้งอยู่ ลางเตื้อก็อู้เป๋นกำคน กำบันดลมาถูกต้อง ตั้งแต่คลอดจากต๊องมารดา ก็บ่หันรูปกายา ขอน้อมวันตรากราบไหว้ บ่กล้า บ่กล้าเอารูปไท้มากราบบังคม พระยาอนุโลมอภัยโทษทรงโปรดแก่จันทาน วันนี้จักเอากุมารโพธิสัตว์เจ้า ไปเข้าสู่วิวาห์กับสุวรรณกันธาลูกหล้า พร้อมตังไพร่ฟ้ามุนี นางก็นำเอาศีรษะหน่อเนาถวายแก่ต้านเจ้าตรงธรรม เ ผิวใสดำงามเลิศแล้ว นำศิลาสารหน่อแก้วเข้าสู่ปารา ก็มีวันนั้นแลนา โส พรหมทัตโต ส่วนอันว่าพญาพรหมทัตเจ้านำเอาศิลาสารหน่อเนา เข้าสู่เวียงใจ๋ ต้านจึงผาสะไหลกับเสนาอามาตย์มุขราชมนตรี ว่าจักกระทำพิธีอภิเษกสมรสเสกสองว่าจักมีก๋านวิวาห์อันใหญ่ยิ่ง เป๋นมิ่งมงคล หมอโหรทาย หมอโหรทายดูฤกษ์ ติถีเบิกวันยาม ปี๋เดือนวันยามถูกถ้วน ชัยจกล้วนมหาราภาแลนา ตามาทังภะกะเสนโต สัตถา อาหา สัตถาสัพพัญญู พระพุทธเจ้า จักสำแดงอัฏฐบาลีนั้นมาหื้อแจ้ง พระจึงแสร้งเตสนาเป๋นคาถาว่า ตัง ยะตาติ ราชานิเวสนัง นิตวา ปาสยานัง จะเร ราชิเหทะ ดังนี้ วิวิธา กะเรติ ปัณฑิตัง สัพเพหิ สาทะนัง ปะรัง อโหสิติ จาตะกัง ดังนี้ ภะวันตา ดูราอามาตย์ตังหลาย ต้านจุ่งสร้างโรงพิธีหลังใหญ่ ตกแต่งหื้อดีงาม ประดับประดาธงสีธงชาติ ดาวระดาษด้วยโกมไฟ จ้อน้อยตุงใจ๋ปักเป๋นถอย ต้นกล้วยต้นอ้อยปลูกยายตาง โรงหอขวางหลังใหญ่ ประดับประดาใส่เพดาน มีใบบานเปิดปิด ประดับประดาเลิศด้วยดวงทอง ดาวเงินดาวทอง จุดวางมีหน้าต่างลายคำ ยกฉัตรเงินฉัตรคำ ธงธาดาระดาษและธงชาใจ๋ ต่างไปในห้องจุ่งประดับประดา ย้องตังเตียงตอง เงินคำก๋องก่อตั้งเป๋นอาสนะนั่งแห่งสองรา ตกแต่งดาตุ๊กสิ่ง ดวงดอกไม้ยิ่งงามดี ประดับประดาสรีขอบคาน ได้เจ็ดจั๊นใส่มาลา ตังบุปผาร้อยแว่นอ้อม วงแวดล้อมสะปะดวงดอกนานา มีข้าวน้ำโภชนะอาหารของคาวหวานพร้อมหน้า จันทาจากจักตูลขวัญหน่อหล้า อภิเษกราชา พราหมณาจ๋ารย์เจ้าผูกมือสองเจ้าเข้าสู่วิวาห์แลนา เสนโย อันว่าเสนาอามาตย์ฝูงประจานาราษฎร์ มีพิณพาทย์แก้วเภรีเครื่องสรีตี๋เป่า จัดเป๋นเหล่ากองเมืองเครื่องสายเสียงติ่งตองดังปัดก้องก๋องวง ต๋ามใจ๋ประสงค์ม่วนเล่น เจ้ายกเว้นผ่อนอภัย ตังเวียงใจ๋บ้านนอกตุ๊กสลอกนิคมคาม เขาก็ไหลหลามเข้ามาเฝ้า ตังหนุ่มตังเฒ่าญิงจาย ตังเจ้านายบ่าวไพร่ กิ๋นเลี้ยงใหญ่หื้อเปียงปอ มีตังจั้งซอจั้งจ้อย ข้าวคอข้าวฮ่ำห่อถ้อยเสียงวอน มีตังละครโรงใหญ่ หื้อหันไขว่จุคนคน ก๋านมงคลอภิเษกสมรสเสกราชา โภชนะอาหารตานตอด คนเดินแอ่วสอดกิ๋นต๋ามสบาย คนหลวงหลายย้ายหยาดออกตลาดเมืองสวรรค์ เอายื่นปั๋นบ่ต้องซื้อ หยิบยื่นหื้อกิ๋นบ่ดอกบ่ได้ ตังเจ้าตังนายผู้ใหญ่ เอาใจ๋ใส่ราษฎร เอาเงินทองพระคลังใหญ่ เบิกใจ๊จ่ายหื้อเปียงปอ คนสอพลอใจ๋หยาบบ่สุภาพอันธพาล หื้อรายก๋านบอกนายใหญ่ ไม่แซ่ใส่ก๋างหลัง โลหิปังอาบย้อย บ่ว่าใหญ่บ่ว่าน้อย ตึงญิงตึงจาย หื้อป่าวร้องหมู่ประชา ปากั๋นมาจุดาว องค์ต้านเต๊าจื้นจมบานเบิกอาบาน ส่วนเสนามาสร้างโรงราชพิธี พระผู้มีดำรัสสั่งเสด็จพร้อมพรังบริบูรณ์ เข้ากราบทูลปิ่นเกล้าต๋ามแต่เจ้ากรุณา เต๊าสั่งราชธิตาหน่อเนา หื้อแต่งเจ้าด้วยเครื่องอลังก๋าน ตังสร้อยสังวาลสวมใส่ เพชรนิลน้อยใหญ่ประดับประดา พญาต้านเจ้าพาปาธิดาเข้าสู่โรงพิธี เสนาบดีผู้ใหญ่ ก้มกราบไหว้สาธุก๋าน อัญเจิญพระผู้บานผ่านแผ้ว ขึ้นนั่งแต้นแก้วราชบัลลังก์ หมู่แตรสังพิพาทระเนระนาดพร้อมบรรเลง เรื่องกะวังเวงมีก้อง เขาโห่ร้องเอาใจ๋ เสนาในล้อมเฝ้าองค์ต้านเจ้าผู้บาน พราหมณาจารย์ผู้เฒ่า เศรษฐีเจ้าคหบดี เข้าสู่โรงพิธีพร้อมพรัง ได้ฤกษ์หลั่งธารานำเอาสุวรรณศิลาสาและสุวรรณกันธาสองเจ้า เข้าสู่ต๊องพระโรงครรภ์ ผูกมือทำขวัญภิเษก สมรสเสกสองรา องค์ราชาต๋นป้อ เอาน้ำสังข์หล่อลินโรง ประยุรวงศ์ญาติเจ้าต่างก็น้อมเกล้ากราบอวยปอน สถาพรยศยิ่งมหามิ่งมงคล แล้วยกศีรษะทศพลต๋นเลิศแล้ว ปาน้องแก้วสุวรรณกันธาเข้าสู่เวไชยาผาสาท เข้าห้องราชบรรทมก็มีหั้นแลนา อะถะโข วิยานัง คัจฉิตุกาโม ในกาละนั้นส่วนพระยาพรหมทัตราช มีความประสงค์ประจะประพาสอุทยาน จึ่งสั่งยังนักก๋านผู้เฝ้า สู่เจ้าเร่งเล็มเตียมตาง ทำหนตางเส้นใหญ่ ปัดกวาดหื้อดีงาม ผลัดเวรยามผลัดแผ้ว หื้อสะอาดหมดใส ปักตุงใจ๋เจาะน้อย ยายเป๋นแถวเป๋นถอยริมตาง พระบุญขว้างตรัสสั่งทำเตียงตั้งอาสนะ ได้พฤกษาต้นไม้ เสร็จแล้วหื้อรายงานส่วนนักก๋านเร็วเร่ง อาชญาเข่งทันก๋าน เก็บเผี้ยวผานกิ่งไม้ ต๋ามคุ้มใต้ริมตาง ขุดถมถางนายาใหญ่ ทำตั้งนี้เรียงราย หม้อน้ำยายเป๋นถอย ต้านจักเข้าสวนอุทยาน จอมภูบาลจึ่งกล่าวเป๋นคาถาว่า เอกโปกราชา โย ชยเสนาธิตา เสนาราษฎร์ตังหลาย จุ่งเตรียมดาฝูงประชาราษฎร์ จัดพิพาทแก้วเภรี ตุริยนนที ปัดก้องตี๋ ต่อยต้องบันเดาะสัง เสียงลือดังติ่งตอง ฉาบฉิงก้องก๋องสะบัดใจ๋ สูมใจ๋สนมเอกมหาดเล็กพราหมณา ตังพาณิชยาป้อก๊า พร้อมจุหน้าเร็วปัน พลฉกรรจ์เก่งกล้า พลจ๊างม้าหมู่เดินดิน เตรียมของกิ๋นน้ำข้าว ตังน้ำเหล้าสุราบาน ของคาวหวานพร้อมพรั่ง ต๋ามรับสั่งพระบัญชาแลนา ตามัตถัง ภะกะเสนโต สัตถา อาหา สัตถา สัพพัญญู พระพุทธเจ้า จักสำแดงอัฏฐบาลีมาหื้อแจ้ง พระจึงแจ้งเตสนาเป๋นคาถาว่า อัสเสสาวิยุตเต สัตตาราชปุตเต หัตถิหัสสา ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ในกาละเมื่อฝ่ายเสนาอามาตย์จัดราชหัตถีม้าตั๋วดีแก้วแกว่น รถม้าแล่นบนดิน คนเดินตี๋นสี่เหล่า พร้อมเข้าเฝ้าเหล่าเสนา ฝูงปัจจาคาทาสตังน้อยนาฏสนม เครื่องประโคมพร้อมพร่ำ เข้าน้อมกราบบังคมองค์บรมผันเภา กับแม่เจ้าปิมปา ตังธิดาสองเจ้า ตังหนุ่มเฒ่าในวัง กรมพระคลังคลังตี้ เสียงอึ่งมีโกลาหล เข้าไพศาลป่ากว้าง เถิงเขตต้าตั้งอุทยาน ก็มีวันนั้นแลนา ตามัตถัง ภะกะเสนโต สัตถา อาหา สัตถา สัพพัญญู พระพุทธเจ้าจึงเตสน์เตสนา เป๋นวรคาถาว่า สุวัณณาเห อลังกาสิริยา จรันติโก โหติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ปางเมื่อพญาพรหมทัตราชเสด็จพระบาทอุทยาน สนุกสนานตื่นเต้น เขาม่วนเล่นดนตรี เสียงมโหรีปัดก้องดังตั๋วฮ้องหิมพานต์ แสนสำราญตั๋วนา พระเจ้าฟ้าจื้นเจยบานก็มีหั้นแลนา โพธิสัตโตปิ ส่วนว่าโพธิสัตว์เจ้ากับหน่อเนาสุวรรณกันธา อยู่เฝ้าผังกาผาสาท นางน้อยนาฏยินเสีย นางน้อยนาฏยินเสียใจ๋ หันคนไปเป๋นหมู่ละเจ้าอยู่องค์คำ พระปิตุรงค์เจ้าป้อบ่กึ๊ดใจ๋ต่อกันธา พระมารดาแม่เจ้าบ่จวนลูกเต้าแม่สักกำ สังมาใจ๋ดำแต่ไส้ ละลูกไว้อยู่ดำดาย คนไปหลายบ่น้อย ตังข้าข้อยอยู่ในวัง ติดต๋ามไปประพราก ณ สวนราชอุทยาน แสนสำราญต้องตื่นสนุกจื้นเจยใจ๋ ข้าจักไปก็บ่ได้ ป้อแม่ไท้บ่จวน นางจอมคิงบางร้องไห้ สองปี้ไท้ก็บ่เอ็นดู ยอดบุญจูโศกเศร้า สามีข้านี้เล่ามีแต่ศิลาสา บ่มีกายาเดินย่าง บ่มีร่างกายต๋น อายหื้อคนโลกลาเขาจักเล่าหน้านินทรา ได้สามีกาวิปราช บ่เหมือนธรรมชาติคนดี ถ้าผัวเรามีร่างกายครบถ้วน ตี๋นมืออ้วนดีงาม ล้วนดีงาม ก็จักได้ติดต๋ามป้อเจ้า ศรีนาคาเฝ้าเขาก็จักยินดี เราก็จักมีหน้ามีต๋า คนลุ่มฟ้าเขาบ่อินดู เขาก็บ่ดูหมิ่นดูแคลน ในดินแดนโลกลา ใผบ่ตุ๊กเต้าข้าสุวรรณกันธา ก๋รรมเวรใดจามาถูกมาต้อง นางร่ำร้องอยู่เดียวดาย เป๋นดีใค่ต๋ายขาดความ หื้อเสี้ยงซ้ำบาปก๋รรมเวร แสนตุ๊กข์เข็ญแสบไหม้ นางร้องไห้อยู่ไปมา สูอย่าหวังเลยนา ส่วนสนมนาไทย บ่มีหวังได้จมสวนอุทยานจาแลนา โสปิ ส่วนโพธิสัตว์เจ้าเมื่อได้ยินแล้ว จึงบอกน้องแก้วมิ่งจายา ว่าสุวรรณกันธาน้องเน่า น้องอย่าโศกเศร้าเลยนา ข้าน้องใค่หันก๋ายาของปี้ จุ่งหาม้าขี่อัจฉนัย มีฝีตี๋นไวแก่นกล้า ม้าไวท่านอกเวไชยัน นางดีใจ๋ล้ำยิ่ง นางจึงบอกสารถีหาม้าตั๋วดีวิเศษ เอาม้าติดอัจฉนัยตั๋วดี จักขี่ไปต๋ามหาป้อเจ้าองค์หน่อเนาออกจากศิลสา มีก๋ายางามล้ำเลิศประเสริฐดังทองคำ เจ้าสั่งกำน้องแก้ว น้องหันตั๋วปี้แล้ว อย่าบอกคนอื่นเลยเน่อ ปี้มาจากตาวติงสาโลกฮอง ได้มาร่วมน้องสุวรรณกันธา ปี้จักไปต๋ามหาป้อเจ้า จักหื้อเถิงก่อนข้าเฝ้าเหล่าเสนา ตี้นั้นหน่อพระสัตถาลงจากผาสาทมาบ่จ๊า ขึ้นขี่ม้าอัจฉนัย ขับเมาไปเร็วด่วน เข้าเถิงสวนอุทยาน องค์ภูบาลหน่อเนานั่งอยู่เฝ้าพระปิดต๋า บนอาสนะใต้ร่มไม้ พระหน่อไท้นั่งอยู่สำราญ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสุวรรณศิลสา ผูกถ้วนห้าก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องสุวรรณศิลสา ผูกตี้ห้า ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปืนเมืองเหนือก็จบลงไป ตี้จบลงไป ก็พอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้เจ้าศิลสาใจ๊หื้อแม่ไปขอลูกของพญาเจ้าเมือง ก็ได้ยินข่าวว่าเปิ้นมีลูกเถิงสามคนน่ะ มีลูกเถิงสามคน มีลูกสาวสามคน โอ้ แม่ก็ต้องจ๋ำใจ๋ต้องไปขอ ไปขอลูกสาวของพญาเจ้าเมือง เมื่อพญาพรหมทัตได้รับทราบข่าวจากอามาตย์ว่านางจันทานผู้เป๋นแม่ของเจ้าศิลสามาขอลูกสาวพญา ดังนั้นพญาหน่อโพธิ พญาก็ได้มาถามยังลูกตังหลาย ลูกคนตี้นึ่งก็บ่เอา ลูกคนตี้สอง อู้ ก็บ่เอาเลย มีแต่หัว อายหื้อบ้านหื้อเมือง อายบ้านอายเมือง อายหื้อผู้คนเสนาอามาตย์ นี่ ทีนี้ไปถามลูกคนตี้สาม นางสุวรรณกันธา นางสุวรรณกันธา โอ้ ก็มี คล้ายๆ ว่ามีบุญญาปารมีตวยกั๋นมา เมื่อได้ฟังว่าเจ้าศิลสามีแต่หัวมาสู่ขออย่างนั้นอย่างนี้ ยังเจ้าจะยอมรับหรือไม่ นางสุวรรณกันธา ลูกหล้าคนตี้สาม มีใจ๋อยากจะเป๋นคู่ครองกับเจ้าศิลสา ก็เป๋นบุญญาบารมีแต๊ ลูกคนตี้นึ่งก็บ่เอา คนตี้สองก็บ่เอา คนตี้สามนี่นะ ตี้ว่าจื้อสุวรรณกันธา นางบอกว่า ก็อยากจะได้เป๋นคู่ครอง และเป๋นต่อเพื่อเป๋นก๋านตอบแทนพระคุณของป้อของแม่ คุณของป้อแม่ เถิงจะมีแต่ศีรษะก็จ้างเต๊อะ ป้อพญาได้ยินลูกตอบรับปากอย่างอั้น ป้อก็ดีอกดีใจ๋ บ่เสียกำอู้ บ่เสียสัจจะตี้ได้สัญญาไว้กับนางจันทาน อันเป๋นแม่ของเจ้าศิลสา เอาเจ้าศิลสาเข้าไปในวัง นางก็ทำต๋ามหน่อโพธิสัตว์เจ้า หลังจากตี้ได้ตกลงกั๋นแล้วก็ได้ทำวิวาหะ ทำมงคล มีก๋านเฉลิมฉลองกั๋น มีก๋านมีงาน มีดนตรี มีเถิง 7 วัน 7 คืน ทำพิธีวิวาหะกับเจ้าสุวรรณกันธา พิธีมงคลสมรส จัดงานเป๋นยิ่งใหญ่ มีเครื่องประโคมดนตรีต่างๆ ทำพิธีสู่ขวัญราชาภิเษกมงคลสมรสอย่างสมบูรณ์ทุกอย่างต๋ามราชประเพณี หลังจากนั้นพญาพรหมทัตก็ได้เสร็จเรียบร้อยแล้วก็ส่งเข้าหอ ส่งเข้าหอ หลังจากนั้นแหมบ่าวันสองวัน พญาพรหมทัตพร้อมด้วยเสนาอามาตย์ สั่งหื้อเตรียมพร้อมเพื่อจะได้ไปชมสวนอุทยาน เผียวพาถนนหนตาง เพื่อจะไปชมในอุทยานสวนดอกไม้ ยกทัพโยธากั๋นไปเป๋นขบวนใหญ่ และก็บ่ได้จวนศิลสา บ่ได้จวนลูกหล้าตี้แต่งงานใหม่เน่อ นะ เจ้าสุวรรณกันธากับศิลสาก็น้อยอกน้อยใจ๋ ตี้เปิ้นไปกั๋นเป๋นขบวนยกใหญ่ไปชมสวนดอกไม้สวยสดงดงาม ก็ดูมาน้อยอกน้อยใจ๋ตี้ป้อบ่ได้จวน บ่ได้จวน เพราะได้แต่งงานใหม่อี้เต๊อะ มันนางก็มาบ่น นางก็มาจ่มนะ เอ๊ะ มันเป๋นกรรมเป๋นเวรหยัง เสียอกเสียใจ๋ เป๋นกรรมเป๋นเวรสั่งอันใด นอกจากได้คู่ครองตี้มีก้าหัวแล้ว แถมยังบ่ปอบ่มีใผสนอกสนใจ๋ในต๋นตั๋วของเฮาเลย บ่มาจวนกั๋นเลย แต่ศิลสาฮู้เฮย ศิลสาบ่หื้อนางจันทัน นางสุวรรณกันธาตุ๊กอกตุ๊กใจ๋ เจ้าก็บอกว่า หื้อเจ้าเตรียมม้าอาจจะไหน เตรียมม้าไว้นึ่งตั๋ว หื้อนางเตรียมม้าไว้ ม้าเร็วเนี่ย จะไปตี้ชมสวนอุทยาน จะไปเถิงก่อนขบวนของพญาพรหมทัตก่อนเน่อ จะปาส่งเจ้าสวยสวนอุทยาน เมื่อนางได้สั่งหื้อม้าเร็ว เจ้าศิลสาก็ออกจากร่างละ ออกจากศีรษะมามีรูปร่างเหลืองเหลืองดังทอง สวยสดงดงาม นางสุวรรณหันแล้วมีความปออกปอใจ๋ ปออกปอใจ๋ ตึงสองขึ้นขี่ม้าเร็ว อ้อ ขึ้นขี่ม้าเร็ว รีบไปตี้สวนอุทยาน รีบไปตี้สวนอุทยาน ไปนั่งรอขบวนของพญาพรหมทัตเสียด้วยซ้ำไป พญาพรหมทัตเมื่อไปเถิง เมื่อไปหันใส่เจ้า จะหันว่าเป๋นอย่างใดนั้น นะ บัดเดี๋ยวนี้เจ้าศิลสากับนางสุวรรณกันธานั่งรออยู่แล้ว ขบวนยังมาบ่เถิงเตื้อ ในขณะตี้มาเถิงแล้วจะ เขาจะตกใจ๋อย่างใด เขาจะหันเป๋นอย่างใด ป้อออกศรัทธาญาติโยมตังหลาย เอาก้อยมาติดต๋ามฮับฟังพระธรรมเตสนา จาดกเรื่องสุวรรณศิลสาในต๋อนต่อไป สำหรับวันนี้ก็ขอยุติในก๋านเตสน์เตสนาธรรมไว้เพียงแค่นี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า 0812898992 0812898992 เมื่อกี้นี้ได้เน็ตขาดไปกำ เน็ตขัดข้องเฮ้ย บ่ราบรื่น เจริญปอน กราบไหว้สาเจ้า พระครู ต่อไปก็ หลังจากนั้นก็เรียบร้อยดีเนาะ เจ้า มันไปอย่างใดก็บ่ฮู้นะ มันจะลู่ดีย่ำฮู้นะ นั่นน่ะ สัญญาณ อยู่ดีๆ ก็ เจ้า อยู่ดีๆ ขาดหายไป ขอบคุณแม่หลวงเน่อ เจ้า กราบไหว้สาพระครูเจ้า กราบไหว้สาเจ้า อยู่ดีมีสุข แม่หลวงสายฝน บ้านหนองผาขาว เจริญปอน ไหว้สา สาธุเจ้า โทรมาจากไหน จากแม่เรือนแสนต่อวังเหนือ แม่เรือนแสนต่อวังเหนือ ฟังชัดเจนดีเนาะ ตี้วังเหนือเนาะ เจ้า ชัดเจนดีเจ้า เถิง 90 เจ้า ขอบคุณแม่เรือนเน่อ เจ้า คุณรักษา เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุขเกี้ยว ศิลพร ศรีเตี้ย บ้านห้องละปูนเน่อ ติดต๋ามต้านพระครู ประเดี๋ยวนี้ผูกถ้วนห้าแล้วเนาะเจ้า ผูกถ้วนห้าแล้ว โอ้ ผูกถ้วนห้านี่ ถ้าว่าต้านป้อเปิ้นไปปะ ใส่เปิ้นสะดุ้งสะเด่นเน่อ ขออย่าประมาทเปิ้นอย่า เจ้า เนี่ย หายก่อนดีลูนนะเจ้า ชัดเจนดี มันสะดุดไปก้อมตะกี้ นั่นแหละ มันเด็ด เน็ตมันขาดไป เออ หายไปจักเมินเหมือนกั๋นเจ้า อ๋อ ดีแล้วนะ ขอบคุณ เจ้า เจ้า เข้าใจ๋ดีเนาะ โอ้ บุญรักษา เจ้า กราบไหว้สาเน่อ ต้านพระครูเจ้า ดีมีสุข สาธุ สาธุเจ้า บุญรักษา เจริญปอน เจริญปอน เอา กราบไหว้สาเจ้าต้านพระครู โทรมาจากไหน แม่คำนวณ เจสอน เมืองปานเจ้า แม่คำนวณ เจสอน ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี นึกว่าจะได้ฟังจบแล้ว นั่นก่ะ เอ้ย หลุดๆ หายๆ นี่ เออ หายจัดเมินเนาะ เออ พอดี พอดี เจ้า ชัดเจนดี ขอบคุณแม่คำนวณเน่อ เจ้า กราบไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ ฟังชัดเจนดีโย ตี้แม่คองเนาะ เจ้า ชัดเจนดีเจ้า แดนดินถิ่นล้านนา โอ้ แม่สีทอน บ้านแม่คอง ตุ๊ลุงสบายดีก่อ ก็สบายดี แม่สีทอนก็สบายดีเนาะ เจ้า วันนี้ก็ไปงานขาวดำเจ้า ขาวดำตี้ไหน ปู่จั๋นแม่คองนี่ก็เปิ้นเสียแล้วเจ้า อ๋อ เปิ้นจะเผาวัน เปิ้นจะ นี่วันพูกกั๋นเนาะ เปิ้นจะทำพิธีวันพูก เจ้า เปิ้นอุทิศร่างเจ้า โอ้ อันกะ เจ้า อ๋อ วันพูกจะได้ไปตี้วัดเนาะ เจ้า อ๋อ คุณรักษา อยู่ดีมีสุข วันนี้วันดาเนาะ เจ้า ไหว้สาเจ้า คุณรักษา เจริญปอน ไหว้สาเจ้า โทรมาจากไหน แม่น้อยตาโทกลำปางเจ้า แม่น้อยตาโทกลำปาง ตี้ลำปางก็ฟังชัดเจนเนาะ เจ้า ชัดเจนดี วันนี้แจ่มดี ใสดี โอ้ ดีละ ชัดเจนดี อากาศของมดใสดี เจ้า ฝนก็คงหายไปละ แม่น บุญ ฮ้อนแล้วนะ เดี๋ยวเนี้ย ฮ้อนหน่อย บุญรักษา อยู่ดีมีสุขเน่อแม่น้อยเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เนาะ บุญรักษา อยู่ดีมีสุข วันตี้ 25 จะไปลืมเน่อ ไปปบปะกั๋นตี้วัดบรรพตสถิต ลำปาง ก็จะได้นำของไปร่วมแจกจ่ายสมนาคุณหื้อกับคณะศรัทธาญาติโยมคลื่นสีขาว พระคุณเจ้าแต่ละต๋นแต่ละองค์ก็จะได้นำของไปชำร่วย ไปมอบหื้อแก่ป้อออกศรัทธาญาติโยมเล็กๆ น้อยๆ อาตมาก็จะได้นำไปห้าชิ้นเหมือนกั๋น มีวิทยุพ่อง มีหม้อหุงข้าวพ่อง หลายๆ อย่าง จะนำไปตวย ในวันตี้ 25 เน่อ ตี้ลำปาง เจริญปอน เจ้า นมัสก๋านเจ้า โทรมาจากไหน ลำปางเจ้า โทรมาจากลำปาง แม่บัว ตี้ลำปางฟังชัดเจนดีเนาะ เจ้า ใส่บาตรหล่นขึ้นมา โอ้ ใส่บาตรอยู่ในวัน ได้ทำบุญตักบาตรตึงวัน ตึงวันก็เป๋นบุญเป๋นกุศล ขอบคุณแม่บัวเน่อ เจ้า ชัดเจน ดี บุญรักษา เจ้า อยู่ดีมีสุข เมื่อวันก๋านตี้ผ่านมาได้เตสน์เตสนาธรรมเรื่องอานิสงส์ของก๋านทำบุญใส่บาตร ก็ขอศรัทธาญาติโยมทั้งหลายได้ทนุบำรุงพระพุทธศาสนา มีเวลา วันไหนก็ได้ บ่ใจ้ตึงวัน ถ้าตึงวันก็ดี มีเวลา มีโอกาส มีความพร้อม ก็ตึงวันก็เป๋นอันดีอันงาม ถ้าตึงวัน ถ้าทำตึงวันบ่ได้ก็สุดแล้วแต่เจตนา สัปดาห์ละกี่ครั้งก็ได้ หรือ 7 วัน 8 วัน ไปวันพระวันศีลก็ดีละ เจริญปอน เจริญปอน โทรมาจากไหน โทรมาจากพระบาทห้วยต้ม พระบาทห้วยต้มนี่ฟังชัดเจนดีเนาะ ชัดเจน ชัดเจนดี โอ้ ตี้ลี้ก็ฟังกั๋นชัดเจนดี ฟังตี้สถานีไหนก็ สถานีไอ้ สถานีไอ้พระธาตุดวงนะกะ โอ้ ตี้ห้าดวงมีสถานีเนาะ ครับผม โอ้ ป้อฟังตึงวันเนาะ ฟังกะ แต่ถ้า ฮะ ฟังเสร็จแล้ว ถามผู้นี้ถามฟัง บ่ตัน บ่ตึงวันอะ บ่ ถ้ามี บ่ได้ฟัง มีโอกาส ฟัง มีโอกาสก็ฟังเนาะ เออ มีโอกาสฟัง ครับ มีก๋านมีงานอยู่เนาะ เออ มีก็บ่ว่าก็ไปใส่บาตรอะ โอ้ วันนี้บ่ได้ไป ดีละ ดีละ ไปใส่บาตรเน่อ ตุ๊เจ้าวัด พระ มีนาคก่อตุ๊เจ้าอะ ตุ๊เจ้ามีนาคอะ โอ้ ดีละ จ้วยกั๋นทนุบำรุงเน่อ ครับผม จ้วยกั๋นเอาใจ๋ใส่ ถ้าฮู้ว่า พระเจ้า ไอ้ครูบาเต้นี่มันฟังตึงวันอะ อั้นกะ เออ เปิ้นฉันเจกั๋นเนาะ ครับผม อ๋อ ฉันเจ อ๋อ จ้วยกั๋นทนุบำรุง เอาใจ๋ใส่พระคุณเจ้า พระภิกษุสามเณรเน่อ ครับ คนละไม้คนละมือ เจ้า เป๋นชาวพุทธต้องเอาใจ๋ใส่หน้าตี้ของใผของมันเนาะ ครับผม บางครั้งบางทีก็มีก๋านมีงาน ได้ว่างๆ ก็มาฟังพระธรรมเตสนา เป๋นอาหารจิตอาหารใจ๋ ประคับประคองหื้อครอบครัวได้อยู่ร่มเย็นเป๋นสุข ราบรื่นต่อไป ขอบคุณเน่อป้อเน่อ ครับผม อยู่ดี ได้ทาง ได้ทางกำมวยยี่นี่ฟังม่วนอะ เออ ฟังม่วนเนาะ เออ ฟัง เออ ดีละ ดี ฟังไปเรื่อยๆ เน่อ ครับผม บุญรักษา อยู่ดีมีสุข ครับ เจริญปอน โทรมาจากลี้ เปิ้นก็ฟังกั๋น เปิ้นว่าฟังม่วนนี่เนาะ ฟังธรรมเมืองก็ฟังกั๋นไป มันอยู่ตี้อารมณ์ของใผของมัน บางพ่องก็บ่ชอบ บางพ่องก็ชอบ บางคนก็ถนัดใผถนัดมัน เฮาก็อนุรักษ์ เป๋นก๋านอนุรักษ์วัฒนธรรม ในก๋านเตสน์เตสนาธรรมแบบปื้นบ้านล้านนาของเฮาไว้พ่อง ก็ขอขอบคุณอนุโมทนาต่อศรัทธาสาธุชน ผู้เปิดเครื่องรับฟังรายการของพระคุณเจ้าทุกรายการ จะเป๋นก๋านบรรยายปาฐกถา เตสน์ธรรมเมือง อย่างใดก็สุดแล้วแต่ได้ทั้งนั้น ล้วนแล้วแต่เป๋นกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ตี้พระคุณเจ้าเปิ้นเอามาเผยแผ่ ในฐานะตี้เป๋นหน้าตี้ของพระคุณเจ้า ตี้จะต้องมาอู้มาจ๋าในเรื่องนี้ อาตมาได้นำเอาพระธรรมเตสนาจาดกในรายการมรดกธรรมกำเมืองวันนี้ก็สมควรแก่เวลา ขอนำรายการนี้ปิ๊กไปก่อน ก่อยปบปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน ตี้เปิดเครื่องรับฟังรายการมรดกธรรมกำเมืองในวันนี้ ก็ขอจงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจคมีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดๆ ก็ขอหื้อสมดั่งความมุ่งมาดปรารถนาเหมือนกั๋นจุ๊คู่จุ๊คน อายุ วัณโณ สุขัง พลัง